哎呀，你今天打算走不走？ 到哪里去呀？ 上京赶考呀。 啊哈，若不是娘子提醒，钱房抢。 啊，你不当一回事。算了，凤儿。小姐。200两盘缠银子，拿回房去。是。 今日我登舟赋诗趁东风。 好，我给你收拾行装。玉墨。 唐解元在家吗？唐解元，这幅渔父图他已经卖给我了。 哎，我没同意。何必言的，他是谁？ 在下江阴徐经，今科大主考是程敏政侍郎，这副主考嘛，是我舅父马凤鸣侍郎。 哈，与我什么相关？ 沈文斌，我高价收买名画，孝敬舅父，你何乐而不为呀？ 我这祖传名画，是与行家爱惜，岂可给你做送礼人情？ 我出150两银子。唐解元，你能出多少？ 玉墨，200两银子呢？ 放在书房里。 何必言的，来。这200两银子，请收下了。 唐寅兄，我不要这么多。 不要紧，你只管收下。唐伯虎没有钱，他夫人有钱。 哦，此去赋诗盘缠不可少，你我结伴同行。 多谢良师益友。实不相瞒，我卖画是为了寻找多年失散的姐姐，赴考倒是其次。 沈文斌， 我出300两银子。 哼，1000两，我也不卖。告辞。 哎，沈文斌，沈文斌，沈文斌，哎，哎，沈文斌。 大相公，盘缠怎么办？ 娘子，我再要200两银子。 玉墨，银子呢？大相公卖画花掉了。啊？ 娘子，再借我200两。 没有，就是没有。 啊，没有盘缠。好。这状元考不成了。 状元夫人也做不成了。 考不成，算了。别人家求取功名天大事，你倒是荒唐钱不挂胸怀。非常金盘缠，银子多花，留得你一段西花花成灰。凤儿啊，我们回娘家去。 哎，弟妹，好了，来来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 来。哎，喏。你。 娘子啊。须把奴莫心怀，你一向夸我解元好成人。今日里卖画接济穷朋友，同赴春闱管得开。望娘子莫令盘川负伤悲，还你个携手同登凤凰台。 谁相信你？ 哦，办法有了，你来写张笔据。 什么笔据？ 我讲你写。 哎， 来来来来来来来。哎。立据人唐寅，只因春闱赴试，在夫人陆昭容名下，赏加白银400两。拟定连本带利奉还凤冠霞帔一副，空口无凭，立此存照。 喏，拿去。 弟妹，一副凤冠霞帔，只花了侬400两银子，还多少个便宜嘞？ 要是他不中，你怎么办？ 我赔银子。 赔不出银子，就拔光他胡子。好，考不中，就拔光你胡子。切。要你作保，笔据上签字。 这， 签。 好，签。 多谢相公。 唐解元江南大名士，弟等愿求墨宝。 唐解元恳求何事？唐解元恳赐宝啊！ 哈哈，唐寅有约外出，请诸位谅解。 唐解元， 唐解元有事请便。 哦，请， 唐解元，请，请， 唐解元慢走呀。 走好，走好。 有我小兄弟，你大相公一定高中。 那还用说？ 你呀。 老板娘。 哎。大相公，可要致电？ 啊，不，我奉舅父马侍郎之命来请唐寅先生赴宴作画。 是你？相公被陈侍郎请去了。陈老大人上朝未回，请到前院小坐。 啊，有劳谢师爷。 请。 表姐，下围棋。好啊， 今天我绝不输棋。 为什么不能输呢？ 昨夜小妹得梦，谁赢了，谁做状元夫人。笑什么？快送茶来。 那我也不能输啊。 你也想做状元夫人？我备一盘筵席，祈祷于弟弟早日团聚。 哎，你们姐弟失散多少年了，只怕……啊，我不说，我不说。哎呀，你快来呀！哎呀！ 哎呀！ 你们下，你们下，我不打扰。 哎，银儿，银儿。 小姐。 他是谁？ 我不认识他。我呀，真是凤凰客，花轿人来去光头。 不要误会，我是江南来的客人。 客来江南哪在乎，有何贵干到京都？小姐呀，曾与江南离姑苏，举止吟诗几为苦。姐姐心头还在别别跳，这黄渡没有规矩太粗鲁。陈宫相邀未为误，只缘西都花间对一度。官爵文王男女别，从此里官领千金只光头。 敢问先生也好，不在新堂铭印，表示白虎。 啥？你就是唐伯虎？ 啊。 哎，哥哥说，今科状元，你来做呢。 哦。 江南才子俱客梦，墨色良机去画图。 今日 这 考考你。 怎样考我？ 要你作画，画得好是唐伯虎，画得不好啊是毛伯虎。 哦，一定遵命。舅父，当面投靠程敏政，不把你夫子考放在眼里。 哦，四方举子都来送礼，唐寅怎敢藐视老夫？今儿在我拜会程侍郎。 是。大主考赏识江南才子，小生有意结交，可以提供方便。 哦，提供什么方便？ 呵呵，虽是师弟见面，我与你瞒上不瞒下。这是考我一个。 程公请礼，唐寅非应约而来，这你不觉得无耻吗？哎呀，哎呀，太好了，表姐，我要。哎， 啊。 哎，天香，天香，借我了，哎呀，借我了。表叔父， 你我， 我没规矩。 是啊，程大人。 哦，唐解元。 久慕贤侄，今日幸会，请受唐寅一拜。 哈哈哈哈哈！免礼，老夫公忙，有劳久等，小女无知，莫非失礼冒犯贵客？ 不不不，是我惊动千金小姐，她们疑我假冒唐寅，命我作画，以辨真伪。 哦，小女九娘可爱丹青，唐寅墨宝梦寐求，今日轻易诓到手。九娘，这是你的主意喽？ 啊，啊哈哈哈！若为千金作画，随意应酬，贻笑大方。 好，莫惜寸纸胜闲章，得此传神逸品，快备美酒敬客。唐解元，请。 请。 请。 啊，请。 请。 请，请。 程大人，老夫直闯后院，来得鲁莽。 哪里，哪里，唐解元，这位是马大人。马大人。 哦，免礼。今儿 许金随舅父拜访程大人。 免礼，请坐，请。 啊。 请坐，你们下去吧。请， 请， 请。 哦，请。唐解元，老夫宴请司礼监汪公公，邀你陪宴作画，你不来，错过良机了。 唐寅无缘与外官结交。 这是唐才子所画。 哦，对，可是佳作啊。 还可以。只是墨画花卉，远不如设色为妙。唐解元，请看老夫金七说，此乃宋徽宗赵佶亲笔御画。 马大人，这是哪里来的御画？ 哦，是晚生为老夫重金觅宝。 名贵呀，名贵。 马大人， 宋代贫妇作折扇，赵佶画到金丝楠。这把扇玄妙观里随意买，只消铜钿330，乡下老财当宝贝，令外甥青出于蓝胜于蓝。 你。 啊，陈大人，舅父学师唐兄言里，果然不错，啊，果然不错。 果然不错。 唐兄能为陈公画扇，也当为我舅父作画。 好，怎么样？ 唐解元，请。陈大人赏识唐寅，也当照顾小生一二。 哦，这是何意？ 陈大人。 对担权柄表所负，千里做官家为何？如今的厚礼我代收下，以增小面金名。 还请陈公笑纳。 你竟敢收下了？哎哎，畜生，你滚出府去！ 哎，陈明诚，你太过分了。 你，哼！舅父。 唐解元给你画好了。 哦，鄢父胭脂赋，传灯点墨壶，玉佩嵌出时，金石传葫芦啊！这不是嘲笑老夫吗？回府。汪公公，唐伯虎如此无礼，都是程敏政的纵容。 马大人。 哎，在。 可知有司参奏科场舞弊之事。 下官不知。 你们广受举子这么多厚礼？ 还不都是孝敬公公的。 可要小心万岁追究啊！ 请公公为下官做主。 万一瞒不住，你不能先下手为强吗？ 是。 舅父。敬舅父老谋深算，通权贵，程敏政与你作对，我心灰。岂容他成就美人计私爱，笼络那狂妄唐寅独占魁。 天，如今你是我的人了，我与程敏政结怨，你可助我？ 这，哎，他无情，我无义，与你马大人通天，反胜生死要牢。 好。 当参奏科场舞弊触迁怒，这件事吉凶未卜，看风使舵。我要你上书记录大主考，奏唐寅行贿赂，出卖子弟，成就美人计私图。 这，老夫替你天下妹子做媒，许配我这外甥可好？ 啊，一言为定。愿迎同新居。请。 请问哪一位是沈文斌相公？ 啊，那就是这一位。 其为春闱捷报，上奏沈文斌老爷高中二甲18名进士及第。 哦， 恭喜沈相公，你高中了！ 恭喜沈相公，恭喜沈相公， 恭喜恭喜！ 哎，沈相公，快去赏银啊！ 哎， 沈相公。 啊，那那。 哎呀，真高兴。 真是可喜。 什么？我高中了？ 贤弟高中18名进士。 啊，沈相公，恭喜恭喜恭喜， 可喜可贺啊，沈相公。 请问姑苏？ 姑苏唐寅在此。 这位春闱捷报，苏州府唐寅老爷高中一甲第一名，会元及第。 有赏。 谢老爷。 恭喜唐兄，恭喜唐兄， 恭喜恭喜恭喜，恭喜诸位年兄。 今日大喜，我请大家吃酒。 好，请请请。多喝几杯，请请请请，多喝，恭喜恭喜。 今朝难得难得， 请他多喝几杯。 请，来，请啊。 来，弟等为两位新进士贺酒。同饮，同饮，请。 请，请。 咦，唐先生呢？ 唐先生到哪里去了？ 玉墨，玉墨，你相公呢？到程侍郎府上去了。 你什么？你们之中谁是唐伯虎？ 礼部左侍郎程敏政，科场舞弊，营私受贿，出卖子弟，抄送刑部勘察，擒之。 谢万岁。 妙啊！想不到师妹有此见解。 见笑了，这一曲是庆贺唐师兄高中会元的。 啊，多谢师妹。 小姐，小姐，不好了，老爷出事了。啊！ 成功，成功，成功，成功！ 带走。 师兄。 玉墨，不要哭了。 相公，看来我与相公要分手了。 说啥话？你看，既闻共心杀，我有必是刀，斩断牢门锁，你我永不抛。 可是相公，银子都花光了。 啊，生不带来，死不带去，花光就花光，相公绝不怪你。 哎呀，相公，你说办完打官司要开销银子，又回苏州去要盘缠银子，哪里来的这许多银子哦？这倒是个麻烦。你能不能想个办法？ 办法？倒有一个。 什么办法？ 相公，你只有把我岳母卖掉吧。 你说什么呀？ 相公！ 叫一声好相公啊，双膝跪地你坐牢，岳母在耶。痛心扉。没奈何，自卖自身身背离，并非我大难临头各自飞，包大娘，你坐白银200两，只怕我成为母子膝下衣。求相公卖身契上，牵挂呀。死于母，别无他法相救。夫妻俩小岳母，我来时有。结果了卖身契。痛悲戚。可叹我自为困顿非凡力，却成了扶老贫下被圈妻。真诚心穷途末路卖泥婆。这纸笔从事千金终难抵。 相公。 岳母。 唐相公，请。吃饭吧。 大娘，真心重我，真爱于我，你把儿子带去吧。 娘，我的好儿子。 唐寅兄，何必言的？请看呈礼部尚书诉状。哎。通信拜托诉冤状，你闻血泪一行行，要呼吁礼部尚书伸正义，定能为陈公唐兄洗冤枉。 何必言的？ 唐兄，沈相公，衙门你去闯，银子我来凑。 哎。 相公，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 大相公。唐相公，到我西山老家住下再说。 唐兄，出狱就好，望你早日回去。 相公，相公，陈老大人、小姐看你来了。 唐贤侄，成功，成功。 师兄，师妹。成功，天子新战，草草了案，废公为民，彰武为吏，天理何在？公道何在？唐寅冤于公，冒死上君王万言之事，此案不翻，此恨难消。 老夫以为不可。 天道酬真，上告必伸。用人积财，身所必败。 陈公，你，大相公， 唐先生， 哦，大相公， 唐先生。 婴儿，拿酒来。 今日里知己相逢，酒意真。老夫今日特来为你解愁的，来，与尔同销万古愁。 从今天起，我戒酒了。 大相公，你怎么戒得了酒？ 大丈夫说戒酒，就戒定了。唐师兄， 请不必劝酒了。 我不劝酒，这里有一幅传家名画，邀请行家鉴赏。 什么名画？ 唐师兄，请过来看看呀。 哎，酒不喝，这画是可以看看的。王叔明青匾隐居图。哎呀呀，真迹呀，真迹！ 何以见得？ 用笔纵横离奇，点得苍苍茫茫。啊呀，师妹，王叔明作画密而不散，满而不闷，方纸跃然生趣，不愧为王画三绝杰作。 师兄好眼力。王叔明画坛巨擘遥不及，不知他妙笔如何把炼成。 他是青山绿水几面游，竹上望雁30春。传人尚为三仙早，笔法新奇破古人。 高在千里令人惊，不知他苦等仕途上青。拾到人手牵连，又是狱中遭冤枉。哎，太可惜了，这样的大画家本来就不该做官的。 对，他的确不该做官啊。糟啊！人尽其才，王叔铭何必做官？唐嫣若，那么你呢？ 这，莫非正宫有名画讽刺唐寅不成？ 哦，不，九娘以传家之宝请教行家，老夫何干，老夫何干？ 师兄啊。名画是我先赋诗，前车之鉴告兄知，只为他错付权贵遭陷害，只落得抛儿别女，闭关万里无田地。师兄啊，你才是江南第一大才子，可奈何傲骨天生不合时，不如名利场中客，难为逢迎美上司。为什么两代贤才遭贬黜，要看透奸人当道观隐私？纵然你上书能得黄金印，怕日后危害成灾毁子。 是吗？难道我唐寅旷世奇才，一旦付于流水？ 不，也许因祸得福，小妹为你请缨。历代状元多多少，能有几个为人子？文艺再到诗言志，必是临风墨作字。你还算得丹青里，万里江山是画师。浮名浮利君何处？天生个风流唐寅，杰出诗人大画师。芝兰煞煞下回去，第五关的新我子，百年壮业似千卷，四海之上必一子。落得个醉仙山川狂作诗。 朕躬试卖，唐寅明日就返苏州。 唐师兄，鄙世俗之见，绝名利之心，愿君画笔常开不败之鲜花。小妹谨以名画相赠。 多谢师妹。玉墨，拿酒来。 相公，你不是戒酒了吗？ 哎，大丈夫说不戒酒，就可不戒。 祝大爷说唐相公中了会元呢。喜官人一家一命中会元。 哎，怎么不是状元啊？ 哦，你们不懂，到金殿面试嘛，十拿九稳，钦点头名状元。接下来呀，还要做大官呢。 做大官？ 哦，做什么大官呢？ 听说他清明节生为巡按，巡按。好威风，36只大官船。 状元老爷回来，好大的威风啊！ 不一定。 也许他乔装改扮书生样，静悄悄自行察访到江南。 啊，好厉害啊！好厉害啊！听，好像官人叫我。 回来了。哎呀，他回来了。 啊，官人，啊，官人。 娘子。 啊，官人， 娘子。 你回来了。啊。哎，你怎么穿着旧衣裳？ 娘子，说来话长，唐寅落第了。 哎呀，官人，没有什么，今科不高中嘛，下科再高中。 实言相告，唐寅不能做官了。 那也没有什么，这次不做官嘛，下次再做官。凤儿啊，快把美酒送到书房里来。啊，官人，来。 啊，女婿回来了，女婿回来了。 大家都辛苦了。 贤婿。 啊，岳母。 大登科，大团圆，真叫人高兴。 啊。 母亲，母亲，你还高兴？他说他落第了。 啊？哦，没有什么。今科不中，下科再中。 他说他不能做官了。 呀呀，也没有什么，这次不做官嘛，下次再做官。来。 啊，岳母。 喜饮今日酒，添福又增寿。 岳母。应该先请我堂兄高官得中。 哦，恭喜，恭喜。 哎，要叫唐老爷。 哦，对对对， 恭喜唐老爷， 恭喜 唐老爷。唐老爷。唐寅真的落第而归。 啊？这，官人，你在开玩笑，我要生气了。 不要生气，小夫妻有话好好说。喏，啊，我们走开，大家吃酒去，吃酒去， 啊，吃酒去，吃酒去，吃酒去，啊，大家请，吃酒。 手捧一杯喜庆酒，甜酸苦辣用心配。娘子啊，蒙你两情，情义厚，从今我功名利禄抛脑后，唐寅落第富贵速，挥毫吟为桃两枚，采菊东篱一枚酒，大写情梅古今啊旧，不须夸古今第一丹青手，与娘子青山绿水神遨游。 冤家你好， 你那里半真半假双美丑，我这里有妻有妾花交友。我是全心全意全靠你，靠丈夫多才多艺多成就。我为你花金花银花心血，诗情耳畔，官攀银攀出头。我是死也不信唐伯虎，金榜不得把名留。我把你亲笔借据拿在手，千载必万分离愁。倘若拿出黄金印，恩爱夫妻到白头，若是金印拿不出，我与你一刀两断，便愁。 喏，拿去。是石头印。 鸡血石，比金子还贵。 江南，这是什么？ 江南第一风流才子，这是我新刻的书画印章。 啊，你这，哎呀！ 天生唐寅不为官，唯有丹青万古传。 啊，我死也不信！我问岳母去，岳母，岳母，岳母！哎呀，岳母呢？ 不用找了，岳母为我卖身，回不来了。 啊？连书童都卖掉了？ 大兄， 哎呀， 书童卖掉。 啊？ 母亲，啊，母亲！ 你这个不成才的窝囊废，卖钟馗的酒糊涂，我女儿跟你一刀两断。这房子是我盖，家具是我办，你给我滚！ 滚！ 哼！ 唐寅， 唐寅，到我家去吧。我私房门，难进热泪落胸膛。孤独终，相对美人是寒霜，秋娘啊，为你献妆。使我狂。秋来寒霜，黑瘦长，何时佳人重观赏？请把诗情详细看，大多谁不作颜了。四妹啊，亲手唐寅深深拜，允许我描托自己改红妆。梦安慰记忆丹青小凡侣，浮名浮利抛一旁。怎奈归来家失魂，秋林寂寞清寒霜。月疏情晚，天涯远，空对着孤灯一盏，独悲怆，独悲怆。唐先生，唐先生，唐先生。 莺儿，你怎么来了？ 我奉小姐之命，给你送酒来了。 秋娘，她在哪里？ 她在这里。天公忌我之才，万物憎我之过，在这冷冷清清的世上，唯有孤独紧锁。我啊， 师兄啊，莫辜负诗情画意美江南，又何必愤世嫉俗叹心酸。人世间，才子各有分对路，你本是得天独厚才好端，到今日吴门画派尽独步，侪是你博采众长苦拈酸。既让我伤悲美在初夜行。喜看你彩笔挥写美山川。九娘啊，句句说到我心坎，果然是诗中情画中缘。桃花坞千树桃花都在满，谁不羡神仙眷属桃花庵。 不是官人不知的，桃花庵里酒中仙，起来便写青山卖，不似人间草叶贱。师妹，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 师妹。 画中人，梦中人，似是春梦了无痕呐。 唐伯虎，你看，谁来了？ 师妹，韩碧、贤弟，你们怎么来了？ 唐兄，我找到亲姐姐了。 哎呀呀，原来九娘是你亲姐姐。 是啊。